อกล่าวคำว่าสวัสดีท่านผู้ชม มื้อนี้ผู้ข้าปานทองคำพาชม พาเบิ่งพามาชม หลังถ้ำวัดถ้ำผาจันแล้วพี่น้องนี่ นี่คือหลังถ้ำวัดถ้ำผาจัน บ้านบึงสา นาหลวงแหละนี่ ทิวทัศน์สวยงามได้ บรรยากาศอยู่หลังถ้ำ หลังถ้ำ นี่ก็คือเป็นเจดีย์เพิ่นได้นี่ เจดีย์อยู่หลังถ้ำแล้วนี่ หลังถ้ำวัดถ้ำผาจัน บ้านบึงสา นาหลวง มื้อนี้ผู้ข้าปานทองคำพาชมมาบริเวณหลังถ้ำวัดถ้ำผาจัน บ้านบึงสา นาหลวงได้ เลี้ยวไปทางพุ้นกะ ทิวทัศน์กว้างได้ โอ่อ่า แต่ผู้ต้นไม้ ทิวทัศน์สวยงามได้ นี่คือถ้ำ หลังถ้ำวัดถ้ำผาจัน บ้านบึงสา นาหลวงได้ บรรยากาศทางเทิงนี่มีพระงามได้ พระใหญ่พระงามได้ เขาเจ้าสร้างไว้หลายปีได้พระอันนี้พี่น้อง อันนี้คักนี่ เขาเจ้าอันใส่หินร่างบ่ได้อันนี้ หินร่างคักแท้นี่ สร้างมานานแล้วได้อันนี้ จักอาจารย์นักปราชญ์เพิ่นเจ้าสร้างไว้ แต่ว่าสร้างมาหึงแล้ว เบิ่งแล้วนี่ ถามยาคูยาซาก็ว่าเพิ่นบ่ได้สร้างดอกตัวนี้ เพิ่นมาอยู่เลยก็เห็นแล้ว เพิ่นว่าจักไผสร้างไว้ได้ อันยาคูทางใต้เพิ่นมาอยู่นะ นี่ก็คือพระสวยพระงาม อยู่หลังถ้ำวัดถ้ำผาจันได้ ผู้ข้าปานทองคำพาชม เอาภาพบรรยากาศสวยงาม อยู่หลังถ้ำวัดถ้ำผาจัน มาให้เบิ่งมาให้ชมได้พี่น้อง อันนี้คือภาพบรรยากาศอยู่ในหลังถ้ำแล้วนี่ ผู้ข้าปานทองคำพาชม มื้อนี้มาเที่ยววัดถ้ำผาจัน บ้านบึงสา นาหลวงเลยพี่น้องนี่ ทิวทัศน์สวยงามคักได้ เบิ่งแล้วก็ได้นี่ อยู่หลังถ้ำ หลังถ้ำ นี่คือหลังถ้ำได้หม่องนี่ นี่ เลี้ยวไปก็นี่แหละคือเป็นพลานหิน หน้าถ้ำว่าง่ายนี่ หน้าถ้ำ หน้าถ้ำนี่ เลี้ยวไปนี่ ใต้ลงไปก็จะเป็นทุ่งไร่ทุ่งนา ถ้ำบึงสา นาหลวงนี่พี่น้องเอ้ย นี่คือภาพบริเวณทิวทัศน์หลังถ้ำพระบ้านบึงสา นาหลวง หม่องนี่ก็มียาคูได้นี่ องค์หนึ่งได้นี่ จำพรรษาทางเทิงนี่มีองค์หนึ่งได้ แต่ไกล เลี้ยวไปแต่ไกลก็เห็นยาคู ยาคูคนกวาดตาดอยู่ได้ มันกวาดตาดอยู่ แต่ว่าเลี้ยวไปเชิงหน้าแล้วก็จะมีพระสวยงามเลย พระถ้ำผาจัน บ้านบึงสา นาหลวง นั่งเจินเทินนี่ได้ งามคัก